쭈글쭈글 코가 손인 코끼리 쉿! 이건 비밀인데 나는 기다란 코를 꼬불꼬불 마음대로 움직일 수 있어 왜 그럴까? 코끼리는 코가 손이래 꼬르륵 꼬르륵 배가 고프면 기다란 코로 파릇파릇한 풀을 뽑아 입으로 쏘 우물우물 꿀꺽 코끼리는 코가 손이래 바짝바짝 목이 마르면 기다란 코로 물을 쭉 빨아 또 입으로 쏙 벌컥벌컥 꿀꺽 코끼리는 코가 손이래 꼬물꼬물 벌레가 등에 앉아 가려우면 기다란 코로 흙먼지를 코끼를 훅 빨아 몸에 쫙 코끼리는 코가 손이래 친구랑 장난칠 때면 기다란 코를 맞잡고 까르르 까르르 코끼리는 코가 손이래 졸졸 졸졸 엄마 뒤를 따를 때면 기다란 코로 엄마를 꼭 잡고 앙금 앙금 고끼리는 코가 손이래 코끼리